안녕하세요, 도라에몽이에요. 오늘은 실시간을 켜봤어요. 바밤마님 안녕하세요. 제 괴물 진짜 너무 이쁘지 않아요? 진짜 도라에몽? 맞아요, 저 도라에몽이에요. 뚱뚱아, 너 바보냐? 이거 액체 괴물이잖아. 어쩐지 밖에서 울고 있는 소리가 다 들려. 아 진짜. 친구야, 미안. 어딨냐고? 나 찾으면 혼내게? 친구 찌질이. 아이고, 싸움 났어. 퐁당 돌을 던지당. 뭐라고? 생쥐? 너 친구 너 미쳤어? 니 혼자 해결하지 왜 나까지 불러들여? 넌 맨날 그래, 맨날. 너 말하는 거야. 아이고, 이러다간 진짜 싸움 나겠네. 끝낼게요. 바이.